คลิปนี้มีความยาว 10 นาที ผู้ใดเบิ่งจบก็ขอบคุณหลายๆเด้อจ้า มามา มื้อนี้สิพาไปหาเอื้อยก้านตองเด้อมื้อนี้ ตอนนี้ก็เป็นเวลา 3 ทุ่ม เฮาก็มาฮอดงานเป็นที่เรียบร้อยแล้วจ้า เบิ่งเด้อ ไฟแสงสีเพิ่นงาม เหลือเวลาอีก 3 มื้องานเพิ่นก็สิจบแล้วจ้า งานบุญประจำปีอำเภอเบญจลักษ์เด้อ ผู้ใดผ่านไปผ่านมาก็แวะเที่ยวได้เด้อ มื้อนี้เฮาก็สิมาจื่อบ่อยู่หน้าฮ้านเอื้อยก้านตองเพิ่นละจ้า ก่อนที่สิเข้างานก็พากันย่างไปหาเข้าห้องน้ำซะก่อน เดี๋ยวมันสิออกมายากเนาะ คันได้กิน คันได้ติดลมแล้วก็ขี้คร้านฮอดออกมาเยี่ยวเด้ ปีนี้เป็นปีแรกที่เพิ่นจัดงานแบบอลังการแฮง นี่เพื่อนสาวฉันก็มาแล้วค่ะ แบบเลิศเด้อค่ะเด้อ คันว่าสิไปหาเข้าห้องน้ำ ก็มาพ้อหมู่นั่งขายเบียร์อยู่ข้างนอกบาดนี้ เพื่อนก็เลยเลี้ยงจัดไปสามขวดจ้า มื้อนี้ตั้งใจว่าสิบ่กินเหล้ากินเบียร์ในมื้อนี้ มันก็เป็นไปบ่ได้คือเก่าหั่นล่ะ เป๊กมาตั้งแต่บ้านพุ้น วิ่งมาตั้งแต่บ้านพุ้นจ้า ค่ะ กะเลิศกะหยังกะงามค่ะ พอได้ที่แล้วก็สิพากันเข้างานเด้อบาดนี้ บัตรเพิ่นก็ราคา 140 บาทจ้า แต่ว่าเบิ่งข้างในไปส่องมาแล้วว่าบ่ค่อยมีคนจ้ามื้อนี้ เป็นจั่งใดน้อ คือฝนสิตกบ่ หรือว่าคนเขาสิถ่าออมแฮงมาอันเอื้อยเวียงนฤมลบ่ แต่ว่าเฮาน่ะบ่มีการออมแฮงจ้า มื้ออื่นเฮาก็มาอีก เวียงนฤมลเฮาก็มาอีกจ้า เข้าไปเรียบร้อยแล้ว สห ก็แอบจับมือข่อยนิดๆเด้อ ว่าหั่นน่ะ ไหมเบียร์จักสองขวดซะบ่หึ เข้ามาแล้วจ้า คนก็มาย้อมมาแย้มเนาะ สงสัยว่าที่ท่ามันฝนมันสิตก คนก็เลยมาหน่อย แล้วมื้ออื่นก็มีเอื้อยเวียงนำ เขาน่าสิมามื้ออื่นหลายเนาะ บ่ว่ากันดอก คนน้อยๆนี่ล่ะ พื้นที่เต้นมันจั่งหลาย เต้นม่วนๆ ยาวๆ ม่วนๆ เฮามื้อนี้ ไปเบิ่งบรรยากาศคอนเสิร์ตเอื้อยก้านตองทุ่งเงิน สิม่วนสิยาวส่ำใด ไปเบิ่งกันเลยจ้าจนหัวใจเซเว ได้ฮักแล้วน้องก็โดนเท หัวใจสิเพก็มาทันบ่คุ้ม บ่คุ้มครอง ผัวมา าวล้วนๆ นะคะ ด้านหน้านี้นะคะ ฮะ นี่ทำไมยิ่งมาเลยนี่จะ โอ้โห คุณแม่ไม่ดี คุณแม่บอกว่าคุณแม่นี้ผัวมาบอก บ่ได้หนีดอก แค่หนีมาซื่อๆ นะคะ ซื่อๆ แม่บอก ขอผัวอยู่ อยากได้ผัวใหม่บ่ ผัวที่ดีคือผัวใหม่ เดี๋ยวหนูขออนุญาตนิดนึง เราบอกว่าผัว เอ้ย ผัวบ่อยู่ ผัวบ่อยู่ บ่ได้มา แต่ว่าผัวอยู่กับผัวเราแล้ว แต่ว่าผัวที่ดีคือผัวใหม่ หมายความว่าจังได๋ก็คือ หวนคืนมาทวนความจำ ผู้บ่าวอุบล คนไกลอ้ายใจดำ หมู่บ่สาวบุรีรัมย์ คอยทางอ้ายอยู่นางรอ เอาบนยืนไทย หรืออ้ายจึงได้ใจดำ วอนมนต์ครั้งเส้นทางสองสี่ จึงอ้ายที่หวนคืนมาทวนความจำ ผู้บ่าวอุบล คนไกลอ้ายอย่าใจดำ ผู้บ่ ออกมาก็ปานหมาเกือกขี้ตมออกมา เปียกมอดยอด แต่ว่าก็คุ้มค่าอยู่เด้อมื้อนี้ ได้เสื้อของเอื้อยก้านตองจ้า เสื้อจื่อบ่ เอื้อยก้านตองก็แจกเสื้อสองโตมื้อนี้ โยนเสื้อลงมาจากเวที ก็มาเสื้อเฮาพอดีมับ เสร็จเรียบร้อย คุ้มค่า คุ้มค่า ได้เสื้อเอื้อยก้านตองพร้อม เมือก่อนเด้อมื้อนี้ มื้อใหม่พ้อกันใหม่จ้า